엄마가 어디 있지? 근데 왜 너 거기 있는? 엄마가 안기처럼 우리 하얀선에서 선생님이 박수를 치면 뛰는 거예요. 여기까지 뛰는 거야. 여기 선생님이 있는 곳까지. 진짜 빠르게. 진짜 빠르게 가는 거야. 아주 빠르게. 자, 횟수를 올리면 준비. 출발. 차렷, 얘들아, 차렷이 어떤 자세예요? 차렷? 그렇지, 차렷. 옳지. 차렷. 자, 이렇게 하면, 자, 우리는 여기 어떤 축구 교실이에요? 이름이? 그렇지. 유니크 보고 싶었습니다 하면서 인사하는 거야. 알겠죠? 자, 여기서 교실이가 차렷. 다시. 차렷. 유니크 보고 싶었습니다. 자, 얘들아, 선생님 따라서 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 자, 다음은 무릎을 그렇지. 자, 무릎 앉아. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 자, 다음은 불러주기 시작. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 둘,
절로 가 빨리. 살살 올려서 살살 올려줄 거야. 잡았고 옳지. 안쪽 발로 잡고 지안쇼. 잘 잡아갖고 다시 해보자. 살살 바로 잘 잡아놓고 그렇지. 그렇지. 됐어. 그렇지. 먼저 출발. 천천히 살살. 이동. 살살. 여기다 옮겨주는 거야. 옮겨주고 돌아오고. 돌아오고. 빨리. 돌아오고. 다시 와서 이번에 어디 옮겨줘야겠어. 천천히 옮겨주고. 그렇지. 돌아가고. 자, 이번에는 지안이. 도망가지 않기. 살살. 자, 오고 바로 살살 옮겨주기. 살살. 자, 1분이 출발. 잘하는데. 그렇지. 옮겨주고 돌아가고. 지안이 출발. 또 드리블 할 때 천천히 살살. 옮겨주기. 멈추고. 죽는 것 같다가. 자, 주원이 출발. 좋아요. 다시 여기다 옮겨주고. 여기다 옮기고 가자. 주원이가 옮겨주고. 그렇지. 옮기고 갔다 오고. 와, 조금만 더 해볼게요. 조금만 더. 잘하고 있어요. 아우, 주원이 하나 더. 너무 세게 바로 들어갔어. 살살. 힘이 너무 센 거 아니야? 그렇지. 자, 예준이 출발. 그래요? 발로 가. 다시 해야 돼. 오, 좋은 거야. 그렇지. 자, 쳐다보자. 우리 안 써놓은 곳이 있어요, 지금. 일로 줘 이준아 일로 줘. 뚜껑이 있네. 챙겨놓게. 우리 옮길 수 있는. 얼른 콘 정리. 맞아. 잘했어. 콘 얼른 정리해 콘. 축구학원에서 어디 거예요? 자, 우리 동그라미 안으로. 자, 우리 발로만. 자, 이걸 가지고 저기로 쫓아가는 거. 가자. 나이스. 지현이. 지현. 너 앞에 그렇지. 그러게. 이쪽으로 차는 거야. 지현이 이쪽으로. 가자. 그렇지. 지현이 슛. 그렇지. 자, 가자. 자, 지현이 지현이 뭔데? 자, 슛. 발로. 자, 예준이 앞으로. 슛. 가자. 머리. 자, 머리. 나왔다. 여기 보고 있어. 여기. 얘들아, 여기. 저쪽으로 차는 거예요. 시간이. 그렇지. 오. 슛이요. 뺏어야 돼. 됐다. 없어. 가자. 슈팅. 빨리 저 차. 뻥창.
뻥차 이준 보통 뻥차. 진짜 다네. 자, 혜준이 일어나고. 인사까지. 현재 체력. 안 되는 게 인사. 윤희.